จึงชวนลูกน้อยสมาชิกในครอบครัวเรามาช่วยกันสร้างร่มเงาลดโลกร้อนเราให้ร่มเงาที่เย็นลงซ้อมพร้อมกันจ้าเพื่อไปเช็คอินถ้าออร์แกนิกมันก็จะไม่ค่อยแบบเลิศงามอะไรมันก็จะมีที They're going now. Au revoir, Swan. Bye-bye, Swan. Bye-bye, Swan. Oh, gulab day. Ben sing heng kwam rak rau. Kim si yun yao. You. สวัสดีงามๆนะแบบไทยๆนะคะทุกคน Hello, everyone.Today, as promised, I promise that I'm going to show you how to cook my new menu that I invented not long ago, that stir-fry crispy pork with onions leaves. I've got so much, well, a lot of onion leaves in my back garden, and they're all organic, can you believe it? I now start to eating vegetables that I grow by myself in my garden. How lovely is that? So you can do this too, if I can it. If people who haven't got a lot of space and a lot of land, you can do by what I do in my one to make more space. I use a tea planter.So you make like a tea planter, so just make use of spice. Or you follow some of these DIY YouTubers that are so amazing that they have less spice, but they know how to use every single little bit of their spice, grow in a pot, hanging basket, and things like that. Because you can do hanging basket tomatoes, strawberry, and other things. It's so good that that's what I like about. I'm still doing mine, so anyway.I'm talk too long. สวัสดีนะคะทุกคนวันนี้คุณครูจะพามาทำสูตรเมนูสูตรใหม่ของคุณครูใช่ไหมคะที่คุณครูค้นพบที่ว่าหมูกรอบผัดหมูกรอบใส่ใบหอมที่เราปลูกเองนะคะออร์แกนิกค่ะอินทรีย์ค่ะทุกขั้นตอนคุณครูทำอินทรีย์หมดเลยนะคะเราก็รู้ว่าจากสวนมาขึ้นโต๊ะอาหารของเราปอดสามจ้าไปลองทำกันนะใครไม่มีที่เยอะก็ปลูกใส่กระถางปลูกอะไรก็ได้เขามีวิธีให้ทำเยอะแยะเลยนะคะโอเคจ้าเราไปเก็บผักกันเลยจ้า Let go picking my organic vegetables everyone Let go เรามาเก็บกันเลยจ้าใส่เยอะดีจ้ะI'd have some the one with flour. I'll see you, Maka.
็บดอกด้วยจ้ะสวยๆทั้งนั้นเลยจ้าส้มหอมกันจ้า Before we check in peel them first in our compost Before checking in I'm gonna peel it here first in our compostก่อนที่จะเอาไปนะคะก็ซ่อนตรงนี้เลยค่ะจะได้ไม่เลอะบ้านนะคะอากาศดีมากๆเลยจ้าได้เริ่มมาเท่าไรหัวใจต้องซื้อนะร้อยพันปัญหาต้องสะสางไปแต่ก็หวังไว้นะเธอก็โอเคอยู่นะคะนี่คือหอมที่เราปลูกตั้งแต่หน้าหนาวนะคะ This is what I plant in SeptemberPulling up, gonna plant your vegetable. And I will save some. I've already planted shallots some more, so I can eat all summer. ก็จะปลูกเพิ่มนะคะเห็นนะคะส้มหอมเสร็จแล้วก็มาส้มผักโตนะคะผักสายพันธุ์นี้อยากจะมาลองมาทำส้มคั้นดูว่าจะอร่อยไหมนะคะทำส้มผักดูเดี๋ยวจะลองจะเก็บมาปิดเทอมเดี๋ยวลองทำนะคะสวยไหมคะลูซี่คะขาวสะอาดเดี๋ยวไปล้างน้ำยิ่งขาวสะอาดได้เสร็จแล้วจ้าเราไป This is our organic you can see thing eat them but not that much because they like a mustard so I think it's, it might be a bit spicy for schlag and schnell so it didn't seem like they want to eat them much เห็นไหมคะมันผักออร์แกนิกมันก็จะไม่ค่อยแบบเลิศงามอะไรมันก็จะมีที่อะไรกินบ้างแทะบ้างนะคะนะคะเดี๋ยวเราเอาที่เหลือไปที่คัดออกแล้วนะคะอุ๊บนึกว่าเสร็จแล้วนะคะยังเหลืออยู่จ้าตอนฟินิชShow you our strawberry before going to cooking. แดงแล้วนะคะจะได้ทานแล้วจ้าเพราะเธอซ่อมบันไดนะคะก็เลยวางตรงบันไดตรงนั้นไม่ได้นะคะจะได้ทานสตรอเบอรี่แล้วจ้าสตรอเบอรี่ของเราเบลอ่ะ perfect หลังจากเก็บผักเรียบร้อยนะคะเราก็จะมาได้เยอะนะคะสวยเลยจ้าหลังจากเก็บผักเสร็จแล้วนะคะหลังจากล้างผักเรียบร้อยนะคะเราก็จะมาลงมือทำอาหารง่ายๆที่อร่อยที่สุดใหม่ที่คุณครูค้นพบนะคะว่าครอบครัวชอบมากๆเลยนะคะ Alright everyone
after picking my organic vegetable, now we're gonna be time to cooking. So you're gonna want to know the ingredients. This is very simple and quick. Stir fry, always renowned as a fast and quick food, but delicious. And everyone love it. This is my new menu. I just found it and by mistake. Well, not my mistake, but because I've already got the spring onions. So I thought I've got a lot of onion leaves. What's going to do with it? And I got a bowl crispy. So I thought I'll try this out. And everyone in my family love it, including me, of course. So let's get started. มากันเลยนะคะมาทำกันเลยจ้านี่เป็นสูตรที่คุณครูค้นพบนะคะเพราะว่ามีแค่ใบหอมเยอะมากถ้าใครมีใบหอมเยอะๆที่ปลูกต้นหอมนะหอมหัวใหญ่นะคะถ้ามันเหลือตัดดอกมาเลยค่ะมาผัดใส่หมูกรอบอร่อยมากๆมากเลยค่ะเรามาเริ่มกันเลยจ้า Okay, our ingredient is onions and leaf organic one too เครื่องปรุงค่ะแม่งานของเราก็คือหอมนะคะหอมที่คุณครูปลูกไว้ตั้งแต่หน้าร้อนและหน้าหนาวแล้วนะคะหอมแล้วก็ใบหอมนะคะ onions นะคะหมูกรอบจ้า crispy pork fish sauce และ fish sauce กับน้ำปลานะคะหอยนางรมค่ะหอยนางรมก็ oyster sauce sugar ก็น้ำตาลนะคะแล้วก็Pork stock ก็ผงปรุงรสหมูนะคะแล้วก็ salt สาวก็เกลือ soy sauce ก็ซีอิ๊วขาวแล้วก็ water นะคะไม่ใช่ water นะคะ water ก็น้ำนะคะแล้วก็กระเทียมค่ะแล้วก็กระเทียม garlic นะคะ garlic แล้วก็น้ำมันพืชจ้าVegetable oil ready to cook now. So turn your gas mask full, and we start. หอมมากๆเลยจ้าหอมกระเทียมนะคะพอมันเริ่มเหลืองแล้วนะคะเราก็จะใส่หมูกรอบลงไปนะคะ The aroma is so good of the garlic. I wish you are here. You can smell. You can even taste it through the smell. Goodness me. When it turns to golden brown, we add pork in. พอเหลืองแล้วนะคะเราก็เติมหมูกรอบไปเลยจ้าAnd salt is half a teaspoon. ครึ่งช้อนชานะคะ half teaspoon. ส่วน soy sauce นะคะซีอิ๊วขาว1 2 3นะคะแล้วก็ผ่อนแก๊สลงหน่อยนะคะเพิ่มเรือนยาวดีOyster sauce, 1 tablespoon. For fish sauce, 1 teaspoon นะคะหมูนางรมส่วนน้ำปลาก็ใส่น้อยไปก่อนนะคะเพราะถ้าเกิดมันแก้ยากนะคะ Put in a little bit first and taste later. And then stir a little bit more.Don't forget 2 spoons of sugar. Oh, I can smell it. I can taste it. Stir a little bit. Then you add a bit of water. เติมน้ำลงไปนะจ๊ะเติมน้ำลงไปนิดหน่อยนะคะนิดหน่อยให้มันมีน้ำสำหรับพวกคนที่บ้านนี้ชอบให้กับข้าวมีน้ำหน่อยๆนะคะThank you.
กรุณาชิมรสก่อนนะคะก่อนเติมลงไปนะคะMake sure you taste before you put vegetable in. แล้วก็ผัดเลยจ้าโลดีอะไรก็ดีเสียดายไม่มีที่แล้วโดดจังฉันยังอยากแซวจ้าผัดไปเรื่อยๆจ้าร้องเพลงไปด้วยผัดไปด้วยยิ่งสนุกนะคะSing a song, so you're cooking. Let's make your food taste a bit better. เห็นไหมคะ finish look lovely quick and tasty ready for our family let's serve เห็นจ้าข้าวเราก็พร้อมเสิร์ฟแล้วนะคะThe food that cook simple way but tasty, currently tasty, and it's so just so lovely. Lovely. Ready to be served.
ขอนะยอดชิมแบบซัดชายตะเกียบนะคะ You think chopstick today ตะเกียบ chopstick นะคะเรามาชิมกันเลยจ้าโอ้เห็นไหมคะไอออกมาเลยค่ะ smoke still nice and fresh let's try the onions not too overcooked nice and crispy but still lovely okay นะคะทุกคนก็ขอจบคลิปไปเพียงเท่านี้นะคะไปทานข้าวก่อนนะคะหิวข้าวแล้วค่ะถ้าชอบกดไลค์กดแชร์นะคะกดติดตามเพื่อเป็นกำลังใจให้คุณครูนะคะและกดกระดิ่งกิ๊งๆเพื่อจะไม่ให้จะได้เตือนนะคะถึงเวลาลงคลิปนะคะและขอบคุณมากๆนะคะที่เข้ามารับชมและก็รับฟังนะคะหวังว่าคงจะเป็นแรงบันดาลใจให้หาวิธีทำกับข้าวแบบให้ครอบครัวทานกันนะคะแล้วก็ทำปลูกผักทานเองแล้วไม่ใส่สารนะคะก็จะเราก็ปลูกผักทานเองฟอร์มนะจากสวนมาสู่โต๊ะอาหารเราซึ่งเราก็รู้ว่ามันมาจากตรงไหนจุดไหนนะคะก็จะทำให้เราแบบทานแบบมีความสุขและปลอดภัยค่ะโอเค everyone I'm finished my clip now and thank you for coming to watch my video and youLike, please click like and click subscribe for encourage me to make more video. And this is so I hope my clip will encourage you to do some cooking that is not so complicated. The Far East, sometimes I do Far East, sometimes I do Mediterranean, and sometimes I will do English one. But you can write down what you want, would like me to cook and to see whether I can, yeah, I can't, I will let you know.Because I'm not that perfection of cooking. Okay, นะคะทุกคนก็คุณครูขอไปก่อนนะคะแล้วหวังว่าคงจะมีได้เรียนภาษาอังกฤษพร้อมกับการทำกับข้าวนี่นะคะคุณครูพยายามสอดใส่ภาษาเข้าไปด้วยนะคะเพราะว่าเห็นไหมคะคุณครูเป็นคนไม่เก่งภาษาเลยบอกได้เลยว่าตกแล้วตกอีกตกแล้วตกอีกตกจนเมื่อยเลยค่ะตกภาษาอังกฤษนะคะแต่เห็นไหมคุณครูยังสามารถพูดได้ขนาดนี้ถ้าคุณครูทำได้ทุกคนต้องทำได้ค่ะภาษาอังกฤษยังไงมันก็ไม่พ้นมือเราถ้าเราพยายามนะคะโอเคนะจ๊ะหวังว่าคงจะได้เทคนิคการทำอาหารกันด้วยนะคะไปก่อนนะคะไปหลายรอบแล้วสงสัยคิดถึงทุกคนมากเลยไม่ไปสักทีโอเคนะคะสวัสดีดอกแคร์นะคะดอกแคร์ป่าแต่หาในป่าไม่เจอนะคะแต่ต้นเขามีเยอะมากเลยที่ตัวเมืองนะคะนี่ที่นี่เข้ามาในซื้อของแกตลาดนะคะเดี๋ยวนะคะ How many signets 7It's beautiful, isn't it? สวยมากๆเลยใช่ไหมคะสวนสวนเป็นนกที่จะอยู่คู่กันตลอดไปนะคะทุกคนก็รู้ใช่ไหมคะ They are the same partner, isn't it? Forever. That's why they use swan as the wedding sort of signature, something like that. Yeah.เขาก็เลยใช้หงเป็นคู่นะคะว่าหงจะอยู่ด้วยกันตลอดไปเด็กตัวอีกนาง Bye bye Swan Bye Swan อากาศจะดีขึ้นได้หากเราร่วมใจปลูกไม้นานาพันธุ์ลดโรคร้อนเพื่อครอบครัวสุขสันต์ต้นไม้ที่เราร่วมปลูกกันรอบบ้านจึงร่มเย็นจำไว้ต้นไม้จะให้ความร่มเย็นไม่ว่าพืชผักหรือไม้ใหญ่นั้นเป็นผู้สร้างเอาร่มเย็นและอากาศดี
จึงชวนลูกน้อยสมาชิก